มาเบิ่งข่าวต่างๆ ที่มันเป็นสารพัดภัยที่เกิดในโลก หรือสารพัดภัยในการเกิด ที่พวกเราจะต้องเกิดมาพบพ้อ บ่เจอเรื่องหนึ่งก็ต้องเจอเรื่องหนึ่งนะ ในที่สุดคำสอนของพระพุทธเจ้าย่อมเป็นอมตะตลอด คำว่าอัตตาหิ อัตตโน นาโถ เด้อ มันสิเป็นเรื่องความสุข ความยินดี ความพอใจ หรือสวรรค์ ตัวเฮาเฮ็ดของเฮาเอง ความทุกข์ ความคับแค้นใจ หรือนรก หรือไปตกในสู่ที่มีสงครามกับตัวเจ้าของเอง บ่มีไผดลบันดาลให้ไผได้ บ่มีไผซ่อยไผได้อีก เพราะว่าอัตตาหิ อัตตโน นาโถ แม้แต่เรื่องราวของโลกก็เหมือนกัน เรื่องราวต่างๆ ที่พวกเฮาฮู้เฮาเห็นอยู่ เวลาเกิดมีเรื่องมีราวขึ้น คนที่บ่มีหัวใจบริสุทธิ์ในการช่วยเหลือแบ่งปันเพื่อนมนุษย์จริงๆ บ่เข้าไปซ่อยกันเด้ คือเรื่องวัดป่าบ่อน้ำพระอินทร์ คือเรื่องตาสินจั่งซี้ ผู้ใดก็ว่าเพิ่นบารมีหลาย บารมีสูง ลูกศิษย์ลูกหาเป็นเจ้าใหญ่นายโต แล้วพอแต่มีเรื่องปุ๊บ เจ้าใหญ่นายโตหายหัวหมด บ่มี จึงบอกเตือนทุกคนไว้ว่า เคยบอกมาเรื่อยๆ พวกเจ้าสิประมวลเหตุการณ์เจ้าของเป็นบ่เด้อ อย่าไปอ้างว่ารู้จักตำรวจ อย่าไปอ้างว่า กูมีพี่น้องเป็นตำรวจ กูมีอ้าย กูมีเอื้อย กูมีตระกูลพ่อแม่ กูมีหมู่เป็นเจ้าใหญ่นายโต อย่าไปอ้าง ว่าล่ะ เขาบ่ปกป้องพวกเจ้าดอก เขาก็มีครอบครัวของเขา เขาก็ปกป้องประโยชน์เขา ลูกของเขา เมียเขา ผัวเขา รู้จักผู้นั้น รู้จักผู้นี้ เชิญ วันนั้นมีเรื่องมา เป็นไงล่ะ สุดท้ายแล้วเขาก็ต้องซ่อยเหลือตัวเขาเอง เห็นบ่ แต่ว่าเฮานี่ยินดีที่สิเข้าร่วม ยินดีที่สิ คือหลวงตาสิน ถ้าต้องการความร่วมมือสามัคคี พึ่งพาซึ่งกันและกัน เฮาบ่ว่าเฮาซ่อยเด้ เฮาบ่ได้ว่า ถ้าต้องการความช่วยเหลือบ่ได้ว่าเด้ ถ้าต้องการการพึ่งพาอาศัยซึ่งกันและกัน บอกมา เฮาสินำกำลังไปได้นะ ก็สิมีครูบาทุยหมู่นี้ เขาก็โทรติดต่อกันอยู่เรื่อยๆ อยู่ดอก แต่เพิ่นบ่ทันได้บอกหยังมา เขาเจ้าก็มีความสามารถของเขาเจ้าอยู่ แต่ว่าถ้าต้องการแนวร่วม เฮาพึ่งพาอาศัยกัน เฮาปกปักรักษาซึ่งกันและกัน ให้บอกมา สำหรับบ่อน้ำพระอินทร์ คือเฮานี่ออกปกป้องตลอดอยู่แล้ว บ่ว่าสิเป็นเรื่องพระองค์ใดก็ตามที่มีการกล่าวตู่ใส่ร้าย โดยอาศัยคำว่ากฎหมาย เข้าไปหาเรื่องเพิ่น พระวินัยนี่แน่นหนาคักแล้วล่ะ พระวินัยของพระสงฆ์องค์เจ้าเพิ่น กฎหมายบ่เฮ็ดอิหยังได้เลย ถ้าเลยพระวินัยออกมาแล้ว จั่งเป็นเรื่องของกฎหมาย เพราะว่ามันลื่นความพระพุทธเจ้าแล้ว มันบ่ทำตามพุทธเจ้าแล้ว เลยเป็นเรื่องของกฎหมาย นั่นแหละ หลายคนที่บ่ได้มาศึกษาพระวินัย แล้วก็บ่ได้อยู่ในระเบียบในการฝึกหัดปฏิบัติตน มันบ่ฮู้จักดอก มันก็เว้าไปตามโลกมันนั่นแหละ มันสิฮู้ส่ำใด ภาษาคนอยู่นำบ้าน ยุ่งยากกับครอบครัว ยุ่งยากกัน หาอยู่หากินได้ความเห็นแก่ตัวของเจ้าของซื่อๆ มันสิเอาใจจดจ่อมาซ่อยคนได้จั่งใด แต่ครอบครัวมันก็ซ่อยบ่ได้ แค่นั้น นั่นแหละ จั่งว่า เพราะว่าสิเป็นเรื่องทุกๆ วัดนั่นแหละที่เกิดเป็นปัญหามา โดยเขาอาศัยคำว่ากฎหมาย อาศัยคำว่าผิดนั่นผิดนี่ ซึ่งพระวินัย เขาเจ้าลดหย่อนผ่อนผันลงมาตั้งเยอะ เป็นเรื่องของอาจารย์คึกฤทธิ์จั่งซี้ เขาว่าปกป้องอาจารย์คึกฤทธิ์เด้อ ลูกศิษย์ลูกหา ยอมเอาเข้าไปแลกโลดเนี่ย เขาเจ้าก็เป็นผู้เผยแผ่ธรรมะ คนเผยแผ่ธรรมะมันหายากคักกะดอ ปกป้องเด้อ ครูบาชัยวัฒน์เด้อ เฮาก็ออกตัวปกป้องตลอด เพราะว่าเฮาคือหนึ่งเดียวกัน เฮาบ่ได้ว่าเฮาแยกแยะนะ แม่นเรื่องของหลวงตาสินนี่คือกัน เฮาก็ออกตัวเพื่อสิรวมกัน พึ่งพาอาศัยซึ่งกันและกันเด้ ว่าองค์ใดนะ ส่วนพวกนั้นบ่รู้จักหยัง พวกมหาหรือหมาหั่นนะ พวกหมาบ่ทอเก่ามันสิจักโคตรพ่อโคตรแม่มันเนี่ย มันบ่เคยไปฝึกหัดปฏิบัติไสเลยนะ บักห่านี่ก็เลย นั่นแหละ มันเคยออกป่าจักเทื่อบ่ บวชเรียนแต่น้อย กินข้าวแลงแกงร้อนมาแต่น้อยซั่นตั๊ว บวชกินข้าวแลงตั๊ว ใหญ่ขึ้นมา มาเรียน ปท 9 จบ ปท 1 เอา ปีหนึ่ง อย่างต่ำๆ ก็ 9 ปี มันจะออกปฏิบัติอยู่ไส มาเรียนอยู่ 9 ปี แล้วก็มาเรียนนั่นทางโลกอีก ปริญญงปริญญาทางโลกอีก เป็น 10 เป็น 11 ปี มันรุ่นนั้นแหละ มันบ่ไปเด้ มันบ่ไป นั่นแหละ มันจึงบ่ได้เห็นคุณค่าของคำสอน แต่ว่ามันเอาคำสอนในตำรามาคอยจับผิด มาคอย เอิ้นว่าวิจัยและวิจารณ์นะ ประหารพวกเดียวกันเอง แต่ว่าบ่แม่นพวกเดียวกันเองดอก ถ้าเป็นพวกจั่งซั้น บักอันนี้สิสอดแทรก เสือกทุกเรื่องเลย บักห่านี่ บักห่ามึง มึงยังกินข้าวแลงอยู่ บักควาย ว่าก็บ่ฮู้ติ เสือกทุกเรื่องหลาย กับเมียมันล่ะ อีนั่นล่ะ อีหน้าใหญ่ๆ โตๆ มันซั่น มันทันได้ออกจากฮูเหี่ยวมาได้อยู่ เสือกมาเว้ากับว่า โอ้ย เว้าปานอรหันต์ตัวว่าล่ะ เอ้ย อีห่าเอ้ย อีอันมะเร็งในกระดูกผุ ทั้งเบาหวาน ทั้งมะเร็ง เนี่ยนะ นี่ บักหมาหนึ่งก็คือกันนั่นแหละ ยังย้านผีอยู่ มันสิมาสอนธรรมะแม่มันได้ แม่นบ่ล่ะ อันมันบ่แม่นใบรับประกันเด้ ปท 9 มันใบรับประกันเด้ นักธรรมเอก บ่แม่นใบรับประกันว่ามีคุณธรรมเด้ พวกใบปริญญาเนี่ย ด่าแม่งโลด เดี๋ยวเขาอีกแตกโปก เบิดกูสิเงินสะออนเป็นเลย ไม่จักหยัง ตั้งแต่มันบวชมาโดนๆ นานๆ บ่มีทางว่าสิบ่ผิดนะ แถมซ้ำบวชเรียนซ้ำ กูก็บวชเรียนคือกัน กูก็ฮู้จักคือกันนั่นแหละ นั่นแหละ ระยำคือหยังตัว ว่าซั่นสิเว้าคือหลวงตาก็ได้เด้ พวกปริญญา พวกอันปริยัติธรรมสามัญ พวกทำลายศาสนาน่ะ แม่นของเพิ่นเด้ อีหลีเด้ ก็เรียนส่ำหนึ่งแล้ว ก็ออกไปปฏิบัติมันก็ไคเด้เนาะ อันนี้บ่ นำออกไปบ่ฮอดปริญญาแล้ว บ่มีหยัง ได้รับอันหยังล่ะ ตำแหน่งเข้าไปแล้วก็คอยถากถางบอกให้ผู้อื่นนะ โอ้ย กูบ่ได้ย้านเด้ ส่ำบาป กูลืมละ บ่ได้คือตาสินเด้ เนาะ ตาสินนี่เจ้ายังจุ่มอยู่ในนรกเด้ ขาเจ้าน่ะ สายัณมื้อนี้เนาะ โอ้ย ใครถีบกูลงไปซะต่อซะ ลงนรกเด้ ตาสินน่ะ รู้จักบ่ล่ะ เว้าให้หมู่ฟังเบิ่งเด้อ พุ้นเพิ่นกำลังลงไปใหม่อยู่พุ้นเด้ พอดีเฮาก็นั่งอยู่ลอยไปลอยไป เพิ่นก็เหลียวเบิ่ง เฮาก็เหลียวเบิ่ง เบิ่ง เบิ่ง มันสิว่าได โอ้ย เหลือโตนละ ได้ตีนให้ เอ้า เกาะตีนกูขึ้นมาก็เตะขึ้นมา แต่ฟื้น ฟื้นแต่วัน คนตายนั่น มาจากนรก ข้ามาจากนรก นั่น ข้ามาจากนรกนี่อยากว่า บอกกับโตคนต่อหน้าคนนี่เด้ แต่นี่บ่บอกลับหลังเด้ ขาก็หัก ข้างก็หักอีก โอ้ย มันหลายอย่าง ยังคนหนึ่งคู่ขาเพิ่นบ่ทันได้ดีปานใด บอกว่าซ่าๆ งาบๆ อยู่ อันนี้ว่า ไผล่ะ ชื่ออะไรลืมละ หยัง จุก จุก ติดจุก เมียเพิ่นก็อยากประมาทเฮาดีหลาย มากุมเอาแต่บ่อยากให้ผัวมา บ่อยากนั่นน่ะ มึงได้สมใจมึงแล้ว อีห่ามึง บาดนี้ ไปเฝ้ากันเอา เฝ้าในโรงพยาบาลนั่นน่ะ ดมกันสุดๆ เบิ่งดูบาดนี้ เฝ้าในโรงพยาบาลน่ะ โอ้ย อีห่ามึง อีผีปอบ กูสิให้สึกอยู่ กูว่าให้สิ้นปีใหม่ซะก่อน อย่าเบิ่ง อย่าเพิ่ง มีแต่ผู้เก่งๆ เหตุผลที่ออกไปเจ็บ เหตุผลที่ออกไปเจ็บไปตายไว้ใจก่อน นั่นแหละ มันก็ออกไปรถส้น ข้างหัก ตาย ตายคืนก็ดี ขี้เดียด บ่เอามือจับมัน เอาเดตีนมันไป ย่านมันแปด มันแปดเปื้อน เอ้า จับ ฟาดตีนเตะขึ้นมาเลย นั่นล่ะ จุกนั่นกะ จั่งซั้นแล้ว เส้นเลือดฝอยในสมองในอิหยังก็ว่าไป ต้องเป็นมะเร็ง หยังไปว่าล่ะ ขี้โม้งขี้เม้อิหยังนั่น ย่างไปตึกๆ กักๆ เว้าไปเงียนๆ ซ่าๆ เลยเด้ แล้วผู้เมียก็แถมซ้ำมาด่าเฮาอีก โอ้ย อยากได้หลาย อีห่าเอ้ย มึงได้เฝ้าหัวบัดนี้ เอ้า มึงเฝ้าอยู่หั่น มึงอยากได้แฮงหลาย บ่เอาไปเด้อ กูก็ให้ไปอยู่ แต่ว่าให้หลังปีใหม่แหน่เนาะ มากุมเอา เขาสิมาใหม่ แต่ว่าบ่ให้ไป ว่าเด้ เอ้ย มึงเอาบ่บาดนี้ มึงเอานอนเฝ้ากันติดเตียงบ่บาดนี้ มึงเล่นกับไผบ่เล่นเนาะ มึงจะมาเล่นกับระบบ มันก็สิ มึงรู้จักระบบบ่ กูระบบกรรมเด้ เฮาเบิ่งโลดเด้อ เฮาเบิ่งเข้ามาในแก่นว่าอัตตาหิ อัตตโน นาโถ นี่เรื่องธรรม เรื่องทุกอย่างนั่นแหละ ตั้งแต่เราเกิดมานี่ ตัวเองต้องเป็นที่พึ่งของตนเอง เนี่ย ตัวเอาธรรมเป็นที่พึ่งนะ จงเอาธรรมนั่นแหละเป็นตะเกียง เอาธรรมนั่นแหละเป็นแสงสว่าง สุตมยปัญญา เมื่อได้ยินได้ฟังแล้วก็เกิดความรู้ความเห็นตามความเป็นจริงได้ เกิดความรอบรู้ในสิ่งทั้งหลายทั้งปวง เรียกว่าสุตมยปัญญา เมื่อเฮาได้เกิดความรอบรู้ มีการเปรียบ มีการเทียบตามความจริงแล้ว เฮาก็ใช้ชีวิตแบบบ่ประมาท มันก็ระมัดระวังในการใช้ชีวิต แล้วก็พึ่งตนเอง ตราบใดที่เฮายังไปยื่นมือขอความช่วยเหลือจากคนอื่นอยู่ ตราบนั้นเฮาก็บ่เป็นอิสระนะ ฉะนั้นต้องเป็นตัวของตัวเอง โดยเอาธรรมนั่นแหละเป็นใหญ่นะ เวลามีเรื่องเวลามา พระองค์ใดก็ซ่าง จะไปอ้างว่ารู้จักผู้นั้น รู้จักผู้นี้ เขาสิจัดการให้ เขาบ่จัดการให้ดอก เขาก็ย้านเขาตกจากตำแหน่งคือกัน เขาก็มีตำแหน่งไว้ค้ำประกันงานเขา ไว้ถ้าเลี้ยงลูกเลี้ยงเมียเขา หรือไว้ถ้าป้องกันลูกเมียเขา ผัวเขา แม่นบ่ แท็กซี่ ผมว่า บ่มีผู้ใดเอาตัวเองมาป้องกันผู้อื่นเด้ จั่งซั้น มีแต่คนที่มีหัวใจในธรรม ธรรมเป็นหัวใจ ใจเป็นธรรม เป็นความบริสุทธิ์แบบตายเพื่อผู้อื่นได้ มีความทุกข์ของคนผู้อื่น นั่นแหละคือภาระของเรา แต่เราไม่ได้ทุกข์กับเขา แต่ว่าเป็นความสุข เป็นความอิ่มที่เราได้ทำ นี่ต่างหากเด้ คนจั่งซี้เด้จั่งเฮ็ด จั่งสามารถรองรับคนอื่นได้ คนที่มีจิตใจแบบนี้ ความรู้สึกแบบนี้เด้ ความรู้สึกที่ความทุกข์ของเขาคือความทุกข์ของเรา ความทุกข์ของเขาคือภาระของเราที่ต้องเข้าไปแก้ให้หรือช่วยเหลือแบ่งปันเด้ ถ้าบ่มีหัวใจแบบนี้ ความรู้สึกแบบนี้ เฮ็ดบ่ได้ บ่มีทาง แหละ แม่นบ่รู้จักกันเลยเด้ เรียกว่าล่ะ บ่รู้จักกันเลย เฮาก็ออกปกป้องหรือเป็นภาระให้ หรือช่วยเหลือและแบ่งปันพึ่งพาซึ่งกันและกันได้ เรียกว่าล่ะ จั่งซั้น บ่มีความรู้สึกแบบนี้ ใจแบบนี้ อย่าหวัง เวลาเกิดเรื่องมา สิได้ พลโท พลตรี พลเอก สิได้มันลงมาซ่อย มีบ่ บ่มี แหละ หวังบ่เป็นตาซ่อยไผเด้เฮาเนาะ มันเป็นตาเฮ็ด แต่นำคนที่เขามาเฮ็ดร่วมกัน ก็พอ อันอื่นๆ บ่ได้เกี่ยว บ่ต้องซ่อยแม่งดอก นั่นแหละ มันเลยเกิดกลายเป็นเหตุให้เห็นแก่ตัว เพราะว่าเวลาเกิดเรื่องเกิดราวมา บ่มีผู้ใดออกมาปกป้องกัน ปกป้องประสานสมานมิตรเพื่อให้อยู่กันได้ กฎหมายก็คนเขียนขึ้น บ่แม่นสิเอาแต่ผิดกฎหมายโดยบ่มีผู้เสียหาย การที่สิผิดกฎหมาย กฎหมายที่บ่เคลือบแฝง หรือว่าบ่อาศัยคุณธรรม กฎหมายนั้นก็กฎหมาล่ะ ว่า กฎหมายที่สิผิดกฎหมายได้ มันต้องมีคนเสียหายชีวิตและทรัพย์สิน มีผู้เดือดร้อน อันบ่มีผู้เดือดร้อน บ่มีผู้เสียหายในทรัพย์สิน แต่ว่าใช้คำว่ากฎหมาย โดยไผเป็นผู้แจ้ง โดยผู้ใดเป็นผู้นำแม่นแล้วนะ บ่ได้แจ้งกันเลย แม่นบ่ล่ะ จั่งซั้น มันแจ้ง แต่ว่ามันก็บ่เดือดร้อนเสียหายชีวิตและทรัพย์สินนะ มันเป็นแค่ความอิจฉานะ แม่นบ่ล่ะ เป็นความอิจฉา เขาจะย่างเงาะแงะเสาะแสะกฎหมายมาใส่ ที่จริงถ้าคนที่มีอำนาจเหนือนั้นขึ้นไปอีก ลงไปคุยกัน เอ้า เป็นหยังสิอยู่กันบ่ได้ ประเทศนี้ คนไทยยังด้วยกันนี่ มันก็เป็นประชาชนอันเดียวกัน สิมาเอาเป็นเอาตายกันปานนั้นดอก เว้าไปแม่นบ่ล่ะ มันนี่ก็ยับไปหั่นไปนี่ก็เฮ็ดโลด เฮ็ดโลด ลองเบิ่งแหม ถ้าบ่มีพระ ถ้าบ่มีหลวงตาสิงห์ ป่ามันสิเขียวมาได้จั่งซั้น โลกโคกอยู่ ตะกี้ลาวไปอยู่อันใหม่ๆ นั่น หรือบ่ใหม่แน่ล่ะ เขาไปหาตัดเอาต้นนึงไปขาย ไปยิงลาวพุ้นตั๊ว จั่งซั้น ธรรมดาแล้ว ลาวอยู่มาเท่าเดิมนี่ เสียอุ้มลืมดีกว่า แต่พวกหาเรื่องก็หาไป เตะปากแม่งโลดนะ หลายปานนั้นนะเนาะ อย่าลืมว่ากูเป็นพระเด้ กูเป็นคนที่มีเมตตาเด้ แต่ว่าเมตตา เมตตาสูงสุด คือมึงอยู่โดนหลาย มึงสิบาป กูเลยฆ่ามึง อยากว่า เป็นเมตตาสูงสุด ให้มึงไปปรับปรุงตัวใหม่ในนรก แม่นบ่ล่ะ ถ้าพระสอนบ่ได้ ธรรมะสอนบ่ได้ ก็ให้นรกเป็นตัวสอนมันเนาะ นั่นแหล้ว เอ้า ศาสนาอื่นเขายังว่าจั่งซั้นอยู่แหม พวกกาแฟ แม่นบ่ล่ะ กูก็สิส่งมึงไปหาพวกกาแฟคือกัน แม่นบ่ล่ะ เอ้ย เขาก็มีความเชื่อจั่งซั้นนะ เฮาสิใช้แบบ มึงทำได้ กูทำได้ แต่ว่าภายในใจคนละเจตนา บอกว่า เฮาต้องพึ่งตนเอง บ่มีผู้ใดปกป้องเฮา นอกจากตัวเฮาเอง ในหมู่คณะของเฮาเอง เมื่อมาอยู่ร่วมกันคละเคล้ากันแล้ว ย่อมรู้อุปนิสัยซึ่งกันและกัน รู้ซึ่งเจตนา รู้ซึ่งอุดมคตินะ เรียกว่าปกป้องกันเอง เป็นหนึ่งเดียวกัน รวมหลายร้อยล้านดวงใจมาเป็นหนึ่งเดียวมันได้ แล้วปกป้องตัวเองจั่งซี้ เฮาบ่อาศัยว่าแล้วก็แบงก์ทางใดมันสิมาซอยเฮาเด้ จักแบงก์วะ เฮาสร้างวัดวาอารามมานี่ บ่เคยมีเงินแม้สลึงหนึ่ง สตางค์แดงหนึ่ง บ่มี จากหน่วยงานรัฐบาล บ่มี มีแต่มาจากบุคคลผู้มีศรัทธา แล้วก็เป็นบุคคลที่มาจากความยากจนด้วย บ่มีคนรวยๆ ทางใดมาทุ่มเทอิหยังให้เฮา จักว่าล่ะ มีแต่สงเคราะห์คนจนโดยเฉพาะเลย บ่มีเงินก็ใช้แรง ใช้แรง ใช้ของที่มีอยู่ตามอัตภาพที่มีอยู่ มีไม้ก็เอาไม้ มีสังกะสีเก่าๆ ขาดๆ ก็เอามามุงเพิง ปิดบังไปเด้ ซื่อว่าสิมาได้ส่ำนี้ มันธรรมดาเด้ ต้องอาศัยความรัก รักที่มีรากด้วยเมตตา อาศัยความมีเมตตาซึ่งกันเกิดกลายเป็นความสามัคคี อาศัยความสามัคคีนี่เป็นกำลัง เป็นพลังอันยิ่งใหญ่ สร้างหยังก็ได้ ทำหยังก็ได้บัดนี้นะ แล้วก็เกิดกันมาเรื่อยๆ ถ้าจิตใจบ่สูงส่งอีหลีน่ะ เฮ็ดบ่ได้ดอกนะ จิตใจนี่สูงส่ง จิตใจนี่ต้องประเสริฐ จั่งเฮ็ดได้ บ่หวังลาภสักการะ บ่หวังยศถาบรรดาศักดิ์ บ่แทรกซึมด้วยอามิสอิหยัง บ่มี มีแต่ความสงสารซึ่งกันและกัน เว้าง่ายๆ เว้าออกจากหัวใจนี่ ถ้าเฮาเอาแต่ละคนอุ้มเข้านิพพานได้นี่ อุ้มเข้าเบิดแล้ว อุ้มไปเลย แล้วเอาไปเข้าไว้แล้ว ปึ๊บ เข้าในประตูนิพพานไว้แล้วก็ล็อกกุญแจไว้อีก บ่ให้มันออกมา พุ้นเด้ บ่ธรรมดาเด้ อันในความรู้สึกเฮาจะเฮ็ดได้นี่ จักว่าล่ะ อุ้มไปเบิดนี่ล่ะ แม้แต่ไส้เดือนมันบ่รู้เรื่องหยัง กูก็สิอุ้มมึงไป หมาแมวกาไก่พวกนั้น กูสิอุ้มมึงไป เข้าปึ๊บไปในหั่น ล็อกกุญแจไว้ มึงอย่าออกมา มันทุกข์ พุ้นละ และที่เทียบเราก็เป็นแบบนั้น อันนี้มันเฮ็ดบ่ได้นี่ติ มันว่าเฮาอาศัยคนจริงใจซึ่งกันและกันอยู่นำกันเด้อ ชีวิตมันก็อย่างว่า มันสั้น ผู้ใดมีความในใจซึ่งกันและกัน คืออย่าเก็บไว้ อย่าเก็บไว้ ถ้าไม่พอใจตัวนี้ เกลียดตัวนี้ ไม่จำเป็นต้องพูด บ่พูดก็ได้ แต่ว่าทำตัวออก หนีห่างหายไปโลด คือบ่คบต่อไป อย่าเพิ่มพูนดอกเบี้ยโดยสัญญาอาฆาต เข้าใจบ่ล่ะ หนีไปซื่อๆ หนีก็คือบ่คบค้า แต่ว่าอยู่นำกันก็ซ่าง คือจะไปเพิ่มดอกเบี้ยโดยสัญญาอาฆาต ปฏิฆะมันสิเกิดขึ้นหลาย คือให้เลิกคบ โดยบ่ต้องเว้าหยัง แต่ว่าผู้ใดมีความในใจ ในความหวังดีซึ่งกันและกัน หรือความรักความเมตตา ก็ให้สนทนาธรรมกันเลย มีหยัง ก็คืออย่าเก็บไว้เป็นทุกข์ใจ มีหยังเคลียร์กันเลย อย่าเก็บไว้ไปในชาติหน้า เทมันออก เทมันออก จักบ่ล่ะ คือว่าที่แสดงแต่ละมื้อแต่ละเว็นที่แสดงธรรมความจริงออกมา มันแสดงออกมาแบบมันบ่ได้คิดไป มันบอกไปเลย เฮาบ่ได้ระมัดระวังหยังเลย เพราะว่าเฮาบ่มีแนวระวัง บ่มีลาภสักการะเพื่อให้ระวัง บ่มียศถาบรรดาศักดิ์เพื่อให้ระวัง บ่มีคำยกย่องสรรเสริญเพื่อให้ระวังเด้ โอ้ย ย้านเขาบ่ย่องกู โอ้ย กูย้านเขาบ่ได้เอาลาภสักการะมาให้ ย้านเขาบ่เอายศมาให้ บ่มีเด้ มันก็เว้าไปเลย เว้าได้ลูกที่แตกหมาแตกโปกก็เว้าไปเลย เนาะ แต่สิ ด่าก็ด่าไปเลยเด้ แต่หีแหม่มันสิไปซื่อ แล้วแต่ไผสิฮักสิซังเด้ เนาะ เพราะว่าเฮาก็บ่ฮักไผคือกัน เมื่อบ่ฮักไผแล้วเฮาก็บ่ซังไผคือกันเนาะ แหม เมื่อมีอันหนึ่งมันก็ต้องมีอันหนึ่งตั๊ว นั่นแหละ แต่ว่ามี เว้าภาษาโลก พุ้น มีแต่เมตตา อัปปมัญญาเมต ให้เมตตา นี่ต่างหาก แต่ว่าล่ะ มันได้เห็นนะ มันเห็นสังสารวัฏนี่ มันเห็นอย่างที่มาก จนเอาออกมาเว้าบ่ได้ บ่เบิด แต่ว่าเว้าได้อยู่ แล้วแต่มันสิเว้า มันบ่เบิดอะ มันเยอะ บอกว่าผู้ใด คนเฮานี่อายุมันก็สั้น พวกเฮามันพบกันเพียงชั่วคราว แต่ว่าจากกันชั่วนิรันดร์เด้อ ผู้ใดมีเรื่องอิหยังกันก็เคลียร์กันออกมาให้มันแล้ว ถ่ายเทออก อย่าเก็บสะสมไว้ ทุกคนที่มีความบ่พอใจกัน โกรธเกลียดซึ่งกันและกัน ก็ทำตัวห่างหายออกไป บ่เข้าไปสนทนา บ่พูดจาด้วย โดยบ่ต้องไปเว้าว่ากูซังมึงหรอกเนาะ เพียงแต่ว่าห่างออก คือจะเพิ่มพูนดอกเบี้ย ดอกเบี้ยนี่เป็นดอกเบี้ยปฏิฆะอาฆาต จะไปเพิ่มสัญญาในความเกลียดความซังกัน เมื่อมันบ่ค่อยเห็นก็ค่อยๆลืมไปเอง นั่นแหละ ต้องว่า บ่ให้เก็บ บ่ให้ค้าง บ่ให้คา เมื่อมีโอกาสร่วมกัน แสดงความรัก แสดงความจริงใจซึ่งกันและกัน มีโอกาสเฮ็ดก็เฮ็ดซะ ถ้าบ่ได้เฮ็ดแล้ว มันสิค้างคา มันสิเก็บไว้เสียใจในภายหลัง เห็นบ่ล่ะ เฮาบ่ฮู้ว่าพรุ่งนี้จะมีไหมสำหรับเราเด้ เฮาบ่ได้ฮู้เด้ว่ามื้ออื่นเฮาสิตายบ่ หรือเฮาสิตายในขณะนี้ บอกว่าพรุ่งนี้ไม่มีสำหรับเรา ผู้ใดมีเรื่องค้างคา ผู้ใดมีหยังก็เคลียร์ตัวเองออก แต่ว่าอย่าเก็บไว้ เฮาอาจสิบ่มีโอกาสได้เห็นหน้ากันอีกก็ได้ แต่ว่า อยากเว้าเรื่องนี้เรื่องนี้ให้ฟังเด้ เนาะ อยากเจรจาพาที อยากแสดงความจริงใจออก อยากให้ฮู้ว่าคิดแบบนี้เป็นแบบนี้ มันอาจจะไม่มีพรุ่งนี้ให้พูดนะ ก็เว้ามันตอนนี้ เรียกว่าล่ะ แสดงความจริงใจซึ่งกันและกันตอนนี้ อันนี้สำหรับจริงใจ ส่วนสำหรับโกรธบ่ต้องแสดงก็ได้ สำหรับความโกรธ ความเกลียดบ่ต้องแสดง เพียงแต่ว่าเอาตัวเองออกห่าง โดยไม่ต้องพูด อย่าเพิ่มดอกเบี้ยปฏิฆะอาฆาต อย่าผูกสัญญากันต่อไปในความเจ็บปวดแสบร้อนต่อไปในภายภาคหน้า แต่ว่า สำหรับคนที่มีความรักหรือความเมตตาซึ่งกันและกัน กรุณาอยากช่วยเหลือหรืออยากเคลียร์ใจด้วยความจริงใจก็คุยซะ เพราะว่ามันอาจจะไม่มีพรุ่งนี้ ไม่ได้พูด ไม่ได้คุย ไม่ได้เจรจาพาทีเสียอีก ควรสิแสดงหยังแก่กันก็แสดง ณ วันนี้ ขณะนี้โลด เพราะพรุ่งนี้อาจไม่มีสำหรับเรา ว่าแต่สิ มาว่าแน่เดี๋ยวเฮาอาจสิตายมื้อแลงนี่ก็ได้ เฮาอาจสิตาย เพราะความตายนี่เป็นสิ่งที่แน่นอน แต่ว่าสิตายจั่งใดก็บ่แน่นอน ความตายนี่ตายแน่นอน แต่จะตายแน่นอนหรือนำใดก็บ่รู้ ผู้ใดมีหยังจะเก็บไว้ ปล่อยออก ผู้ใดมีความรักแก่กันก็บอกรักซะ เผื่อมันจะไม่ได้บอกในพรุ่งนี้ มันตายก่อน เนาะแวว แล้วนี่เอาแบบพระมหากัปปินะกับพระนางอโนชาเด้อ พระกัปปินะกับพระนางอโนชา ก็ได้เขาให้ทาน ด่ากันเด้ ด่าแบบว่ามันน้อยนะ ส่วนมากเมียสิด่าผัว โอ้ มันจะคือเด้อ มหากัปปินะกับพระนางอโนชา แต่จริงจะเอาแบบใด มีหลายคู่อยู่เด้ ที่ผัวเมียมานำกัน พ่อใหญ่อีทกับยายลอย เนี่ย เป็นอันเดียวกัน กุ๊กกิ๊กกุ๊กกิ๊กกัน คู่รักหวานแหวว คู่รักหวานแหวว แล้วก็เป็นคู่รักธรรมะพร้อม ตุ๊สุ ตุ๊สุ ไปตาอีกไปเลย เมียก็ตุ๊กตัก ตุ๊กตึกไป แต่ว่าหยอกกันดีดีเด้ นั่นแหละ อีแต้วนี่คือสิหาอันคู่ยากอยู่ดอก บ่เป็นตามีผู้เอา กูไปเห็นบักบ้านั่นก็บักบ้า แต่ว่ามันเป็นอีกแบบหนึ่ง ตาสินกับยี่โป ก็คู่กันนี่มันเป็นซั่น มีหลายคู่อยู่ตั๊ว แล้วอีกบัด ยายลมกับตาจุ้ย ซังกันอยู่เด้ ที่ซัง แต่ว่าถ้าห่างหายจากกัน เจ้าเป็นอะไรเดี๋ยวนี้ เดี๋ยวยายลมโทรหาผัว แต่เห็นกันเถียงกันโลด เอ้ย กูซังคัก เอ้ย ยังเป็นสิตาย ว่าเลย เพิ่นโทรด่าผัวเพิ่น ว่าเพิ่นก็เป็นตาซัง ตาซังอยู่ดอกว่า เนาะ ลิงกัง แล้วก็บ่มีสมองลิงอีก โอ้ย ข้อยไข้ เพิ่นโทรหากัน จะเป็นแนวใดเดี๋ยวนี้ โอ้ย ข้อยไข้ ห่มผ้าแล้วบ่ นี่ เพิ่นว่าจั่งใดมันสิตาย ว่าเด้ กินยาแล้วก็นอนห่มผ้าซะ นี่ ธรรมดา เฮ้ย ตัวนี้ก็ไปนำกันแบบซังกัน แต่หั้นไปนำกัน คือซั่น มันก็มีหลายคู่อยู่ อีแต้วมันอิจฉาอยู่เด้ ตาสินกับอีโป สมชายกับอีแวว เนาะ พวกนี้มันหวานแหววเด้พวกนี้ เวกว่าเวกว่าใส่กัน แต่เขาฮักกันดีเด้ ถ้าแกล้งกันซื่อๆ บ่ผิดกันดีๆ ดอก เสียงดังซื่อๆ คู่หวานดีๆ คือสมชายกับอีแววเด้ เราอยู่ได้คนเดียว เอา จะรีบไปไหนเหรอ สิว่าเด้ ผัวเพิ่นก็เลยบักตาเลย ไม่เป็นไรแล้ว สิว่าเด้ เนาะ เอาล่ะ จักคู่แล้วนี่ พ่อใหญ่สินกับฮิปโป สมชายกับแวว พ่อใหญ่อีทกับยายลอย แม่นบ่ล่ะ พ่อใหญ่กองนี่มาทำอยู่ แต่ว่ายายเล็กนี่บ่มา ยายเล็กนี่สิมาหาจอบอิจฉาคน ผู้นั้นคือนั่นนี่ แล้วก็นำไปว่า ไปเลย เป็นจั่งซั้นยายเล็ก บ่ได้ไปนำกันดอก ยายเล็กเป็นจั่งซั้น แต่จอบก็มาจับผู้นั้นผู้นี้นะ จอบแต่ว่าอิจฉาคนนำ จั่งซั้น มันก็ลักขนม ลากไปนำทาง มื้อหนึ่งมันไปถืกต่อตุ๊ปุ๊ ถุงขนมบักใหญ่แตกปั้ว ตาคูณไปเห็นพอดี ก็อยากหัวซะ จั่งซั้นล่ะ ไปนำกันก็ผิดกันไปนำทางเด้นั่นน่ะ จักบ่นั่น นั่นแหละ คู่เจ้ากรรมนายเวรกัน เป็นซั่น ไปนำกัน เถียงกันไปนำทาง กับพยากร สมน้ำหน้าเด้ แล่นนำเขา นั่งอยู่รถไฟ ข้างซ้ายมือนั่งอยู่ติดหน้าต่าง กะตาอันใส่เสื้อผ้าเพิ่นแล่นนำผู้บ่าวอยู่สมัยเด็กอยู่แล้ว ใจกันลอยไป ได้สนใจบ่ ได้นรกบ่ บาดนี้ จั่งซั้นล่ะ มาวัดก็บ่ได้มาภาวนาหยังดอก มาแต่หาจับผิดคนนั้นคนนี้ จ่มคนนั้นคนนี้ไป เนาะ นั่นแหละ คู่นี้เป็นคู่เวรคู่กรรม คู่สี่ คู่ที่สี่ คู่หนึ่งคู่หวานแหวว จักว่าล่ะ พ่อใหญ่นายกับยายคำใด คู่ที่ห้า คู่นั้นเต็มที่ คู่นั้น ไปเป็นแบบพระกัสสปะกับนางภัททกากิลานีจ้ะ คู่นั้น เพราะว่าผู้ชายสิใจใหญ่กว่า ผู้ชายใจใหญ่ ใจถึงกว่า ผู้หญิงสิมีปัญญาอ่อนแป๊บๆ อยู่อันใดหนึ่ง แอะเลยนะ โอ้ย อธิบายบ่ได้ว่ะ พวกอันความปัญญาอ่อน เวลาเขาไปเว้านั่นนี่ สูนใส่คน สูนใส่ผู้นี้เด้ ยายจ่อยนั่น เป็นจั่งซั้น สูนใส่เขา มันสิมีช่วงหนึ่งเด้ ก็สิพูดถึงการบวชของสองพระองค์ พระอิทริมานพ หรือภัททกากิลานี คู่กัน เขาเจ้าแต่งงานกันมา เขาเจ้าบ่ค่อย สองชาติ สามชาติ เขาเจ้าบ่นอนนำกัน บ่แตะกัน สองชาติ สามชาติ ชาติที่เป็นแม่ เป็นพ่อของสุวรรณสาม บ่ได้นอนนำกันเด้ แต่เอามือแตะกันซื่อๆ ก็เป็นได้ลูกออกมา ต่อมา มาชาตินี้ มาชาติที่สอง กับพ่อ พวกพ่อกับแม่เอามาแต่งงานกัน หลังจากพ่อแม่ตายก็หนีออกบวชเป็นฤาษีนีและฤาษี ชาตินี้ก็เหมือนกัน บัดนี้ชาติสุดท้ายของเขาเจ้า ก็ได้มาแต่งงานกันอีก แต่ว่าบ่นอนนำกัน สามชาติ ตามที่มันมีในบันทึกเด้นี่ หลังจากพ่อแม่ตายแล้ว พากันไปลงเบิ่งโรงนา ไปสวนมอน ไปเบิ่งนา ไปเบิ่งอิหยังก็ถามคนใช้คนทาส นกมันก็จิกปลากินไป ถามคนใช้ นกทั้งหลายมันมาจิกกินไส้เดือนมัน กินปลามัน กินหนอนมัน บาปนี้เป็นตกของไผนอเนี่ย โอ้ย ก็ตกเป็นของเจ้านายเขาเนาะ ตกใจ ผู้เมียก็ไปถามเขาคือกัน ก็ตกเป็นของแม่หญิงแล้วเนาะ ตกใจคือกัน เลยตัดสินใจว่าแบ่งไฮ่แบ่งนาให้กับพวกข้าทาสบริวารทั้งหมด ใครจะเอาหยังเท่าใดก็เอาไป สองคนออกบวช แต่ว่ามันสิมีช่วงหนึ่งที่เหมือนกับเป็นคนที่บ่พอใจ เหมือนกับยายจ่อยเวลาเสียดให้ผู้ใดผู้หนึ่งที่เฮ็ดมานำกันนี่แหละ สูนยกอ้างตัวตนเด้ ยกอ้างตัวว่าเจ้าของเก่งน่ะนะ มันสิมีมานะทิฏฐิอันแวบขึ้นมาเนี่ย เป็นลักษณะนั้น นางภัททกากิลานีในสั้น มันก็มีเหมือนกัน แล้วจนหลังจากสองพระองค์นี่โกนหัวบวชเหมือนกัน ผ่ากาสาวพัสตร์เหมือนกัน เมื่อไปถึงทางสองแพร่งก็เลยแยกกัน ส่วนพระมหากัสสปะนี่เดินทางไปสู่ตรง เที่ยงตรงกับพระพุทธเจ้าเลย แต่นางภัททกากิลานีนี่ย่างไปทางซ้าย ไปบวชอยู่กับพวกเดียรถีย์นอกศาสนาตั้งนานเด้ เข้าใจบ่ล่ะ ไปบวชอยู่เดียรถีย์ตั้งนาน นั่นแหละกรรมที่ไปหา อิจฉาคน สูนใส่คน ความนั้นความนี้ กับปัญญาอ่อนเนาะ เป็นจั่งซั้น แล้วมันก็เหมือนกัน เปรียบเทียบมันก็คล้ายกัน พระมหากัสสปะนี่ตรงกับพระพุทธเจ้าเลย ส่วนภัททกานี่ไปได้ทุกข์ทรมานอยู่นั่น นักบวชฤาษีนีนี่พอแฮงอยู่ จนพุ้นล่ะ จนมีพระแม่ประชาบดีโคตมี จนมีแม่ใหญ่พิมพามาบวช จั่งได้มาบวชนำพวกนี้ จั่งบรรลุธรรมเด้ ซั่นล่ะ มันเป็นแต่เก็บความคับแค้นใจไว้อยู่บ่ล่ะ ไผก็ดีเนาะ มีอิหยังที่สะสางแก้กันก็สะสางโลดนะ แต่ว่าถ้าเป็นความโกรธมันบ่ต้องไปเว้ากัน มันสิสูนกว่าเก่า อย่านำสัญญาเก่าขึ้นมาเพิ่ม ให้มันเกิดกลายเป็นดอกเบี้ย คือห่างออก บ่คบ บ่ค้า บ่คุย มันก็ค่อยลืมไปเอง มันก็บ่พอกพูนเป็นดอกเบี้ยได้ ส่วนคนที่มีความดีต่อกัน ความหวังดีต่อกัน ความจริงใจต่อกัน ก็คุยกันนั่นนั่นนี่นี่ เพื่อมันบ่มีโอกาสคุย เพื่อมันบ่มีโอกาสบอก เพราะมันบ่แน่ เฮาบ่ฮู้ว่ามันสิเกิดอิหยังขึ้นในภายพรุ่งนี้ ตายก่อนมันก็เลยค้างคาไว้ตรงนี้ มันอัดอั้นไว้เนาะ มันก็เลยนำปัญหานี่ นำความคับแค้นใจนี่กลับไปเกิดใหม่ หลายอย่างที่พวกเฮาบ่เข้าใจ ก็เลยต้องเว้าอธิบายไปเรื่อยๆ ล่ะ ผู้ใดมีหยังแก่กัน จงทำให้ดีที่สุดในวันนี้ เรียกว่าอะไร ถ้ามีโอกาสได้กระทั่งได้เห็นกัน ได้อยู่ต่อหน้ากัน บ่ต้องมันค้างคา ความจริงหรือธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส ไม่ควรเก็บเอาไว้ในใจ ไม่ว่าจะเป็นเรื่องอะไรอะไร ควรบอกความในใจซึ่งกันและกัน เปิดเผยออกมาเลย สำหรับคนที่หวังดีเด้ อาจจะมีความหวังดีมีทั้งสองคน แต่ว่าอาจจะ มันอาจจะต่างกัน ถ้าคนผู้นั้นมีความจริงใจ คุยกันเลย ก่อนที่จะไม่ได้คุยในวันพรุ่งนี้ เพราะพรุ่งนี้เราไม่รู้ว่าจะเกิดอะไรขึ้น เข้าใจบ่ล่ะ แสดงผู้นี้ก็จริงใจ ผู้นี้ก็จริงใจ แต่ว่าคนที่โกรธกัน โกรธจริงๆ บ่ต้องไปเว้า คือแค่ว่าหลีกเลี่ยงการพูดคุยก็พอเนาะ เฮาบ่เก็บความรู้สึกเด้ ถ้าขยะแขยงก็เว้าออกโลดเด้เนาะ คือเฮาเทถิ่มตลอดเด้ ถ้าเกิดความรู้สึกว่าน่าเกลียดขยะแขยง เทออกเลย มันสิบ่ให้มันค้างคาเด้ มันเสียความรู้สึกว่าเนาะ จั่งซั้นเด้ คือว่าล่ะว่าผู้ใดเป็นแบบใด ก็เข้าใจว่าผู้อื่นสิเป็นแบบนั้นนะ เขามีความรู้สึกแบบนี้ จริงใจต่อกันแบบนี้ แต่ว่าไปรับทราบความรู้สึกตัวนี้ปั๊บเข้ามานี่ โอ้ย เฮาก็ฟาดออกเลยคือกัน เฮาบ่ไหวดอก นั่นแหละ จั่งว่าธรรมะต้องเปิดเผย ความจริงต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส อย่าเก็บเอาไว้ภายในใจ เพราะมันจะเป็นภัยในภายภาคหน้า หมายถึงชาติหน้าก็ได้ เพราะเราไม่รู้ว่าเราจะตายในวันพรุ่งนี้หรือวันนี้ จึงบอกว่า เราอย่าเก็บ เฮาบ่เก็บเด้ แล้วอยากด่าก็ด่าไปโลดเด้ ก็บ่แม่นอยากเด้ มึงด่าไปโลด มาแต่สิ คนที่มีความบริสุทธิ์ใจเท่านั้นเด้ มันสิกล้าเนาะ กล้าก็บ่แม่นเด้ แต่ว่ามันเว้าไปเลยแหม โอ้ย เข้าใจบ่เดี๋ยวนี้ เข้าใจบ่ ตัดสินเจ้า มีสมองจักหน่อยบ่เดี๋ยวนี้ แต่สิไปส่องเบิ่งดู มันเป็นหมอ แว่นขยายไปเบิ่งดู หลายงานเขียนนะ ส่องเบิ่งกัน โอ้ย บ่มีสมองจักเม็ด มันก็ฮ้องไปโลดล่ะเนาะ นั่นแหละ อีกคู่หนึ่งผิดกันจะแตกจะแตกมัน คู่ที่หกบัดนี้ ตะคอนนะ ตะคอนกับอีผีเสื้อสมุทร ขมูขี้ใหญ่ กึ่งฟึ่งอยู่ โอ้ย คนอิหยังเกิดมาอยู่หลายวันก็มี เวรกรรมของตะคอนแหละว่า ตะคอนลาวเป็นคนเจ้าชู้ คนลามก ลาวเอาเมียหลายเข้าหลายเข้า บัดสุดท้ายเลยไปตายนำอีหยังขมูขี้ สมน้ำหน้าเนาะ บอกยากยากเลย ขมูขี้ก็เลย มักเล่นติดเกมเลย ผู้ผัวก็ว่าซังเลย ตะกี้บ่แม่นซังดอก มันฮัก อย่างกับเมียอันอารมณ์ลงไปทางต่ำนั่นนะ ฮักเด้ล่ะนะ พยายาม พยายามที่สิ ข้อยอยากให้เจ้าทรงฌานนะ ทรงฌานนะ ผู้นี้ก็เถียงเล่นนี่ แหม่ๆๆๆ มานำกัน ป้องแป้ง ป้องแป้งนำทาง มื้อหนึ่งเพิ่นเครียดเมียเพิ่น จริงๆ เพิ่นฮักเด้ เอา เฮาบ่ไปก็ซ่าง ตัวไผตัวมัน ดอก พ่อกูว่า ขี่รถมาฮอด ฮอดสี่แยก เอาโทรศัพท์มาเปิดเบิ่ง เปิดเบิ่งว่าเมียสิอยู่จั่งใด เพราะว่ากล้องวงจรปิดเพิ่นเนาะ เพิ่นเห็นเมียเพิ่นไห้ หัวใจเพิ่นหักป๊าบเลย ความจริงนั่นน่ะ แต่ว่าปากเพิ่นว่า เนี่ย สมน้ำหน้าเหี้ยมึงบ่ ผู้ใด ผู้นั่นเลย บัดนี้ก็ขี่มาฮอดอีกสามแยก บัดนี้ไฟแดงก็ติดอีก เปิดเบิ่งอีก เลยสามแยกมาอีก บัดนี้มื้อหนึ่งขับรถ มื้อหนึ่งเบิ่งโทรศัพท์ เพิ่นเป็นห่วงเมียเพิ่น เฮ้ย สมน้ำหน้าบ่บาด นั่นแหละ นั่นแหละความรักมันเป็นจั่งซั้น ที่มันบ่แม่นความรักใคร่โดยอาศัยราคะเด้ มันเป็นความรักที่มีรากลึกด้วยเมตตา บ่อยากให้ตกทุกข์ได้ยากไปนำผู้ใดผู้หนึ่ง ถ้าสิจากกันจริงๆ จากตอนเข้านิพพานโลด นอกนั้นมันก็โหยหาซึ่งกันและกัน มันก็ห่วงกันอยู่หั่นล่ะนะ จั่งซั้นล่ะ ว่าถ้าเฮาสิฮักไผจักคน หรือเฮาสิเอาสิ่งที่ประเสริฐที่สูงสุดเลยกับบุคคลที่เรารัก ให้เอาธรรมะ พากันเดินสู่ธรรมะนั่นแหละ ผัวกับเมียที่มันสิอยู่กันแบบมีความสุขก็ต้องอาศัยธรรมะ เพราะธรรมะมันก็มีรากลึกในเมตตา กรุณา มุทิตา และอุเบกขา แล้วมันสิประคองกันไปเด้ มันสิเป็นห่วงเป็นใยกันนะ จั่งซั้น แต่มันก็สิ สุดท้ายจากจริงๆ มันก็สิจากตอนที่เข้านิพพาน แต่ว่าตอนนั้นมันสิบ่จาก โดยกรรมพลัดพรากไปเป็นผัวผู้อื่น ไปเป็นเมียผู้อื่นมั่ง ไปเกิดเป็นสัตว์มั่ง ไปเกิดเป็นเปรตมั่ง ไปเกิดเป็นต่างๆ มั่ง แต่ว่าความห่วงใยอาลัยมันสิมีขังไว้ในใจกึก แม้นสิอยู่กับผัวผู้นั้นก็ซ่าง เมียผู้นั้นก็ซ่าง แต่ว่ามันสิมีอันหนึ่งค้างคาไว้ ที่มันเคยปณิธานสัจจะอธิษฐานมานำกัน สิมีเด้ ก็ยิ้มๆ หัวๆ นำกันอยู่ แต่ว่ามันสิมีจังหวะหนึ่งแต่ละมื้อ ปึ๊กเข้ามาโลด เหมือนกับว่ารอไผจักคนหนึ่ง สำหรับเป็นคนที่ใช่นะ ว่าจั่งซี้ มึงเจอคนที่ใช่แล้วบ่ ใช่บ่อันตัวนั้น แม่นบ่ ใช่อยู่บ่มึง มานำกันอยู่บ่มึง มันคือบ่มาเดี๋ยวนี้ มันป่วยติ อีเอิ้งตัวมันเป็นหยังเดี๋ยวนี้ มันหยัง มันป่วย โอ้ย นางเอิ้งเติมขี้เกียจ ขี้เกียจไข้ เขาก็มานำกันอยู่ดอก แต่พอมามันเป็นจั่งใดจั่งซี้ มึงอยากให้มาบ่ นั่นแหละ มันสิเข้าไปสู่ความเมตตานำกัน มันเป็นห่วงกันเด้ อยากให้มา อยากให้ฟังนำกัน อยากให้ฮู้ อยากให้เห็นนำกันนะ นั่นแหละ สำหรับอันผู้ตัวผัวเมียใด ถ้ามันบ่มา ป๋าแม่งโลด ผัวมา เมียขัดข้อง เมียขัด มันจักงอกจักแงกอยู่ ป๋ามันโลด มีแต่คอยขัดคอยขวางนั่นน่ะ คือตาจุกจั่งซี้ ป๋ามันโลดอีห่านั่นน่ะ เฮ้ย คุณฟึ่งอยู่กวน หยังน้อ แนวคันๆ คล้ายๆ อยู่ อันแนวคันๆ นั่นนะ หมามุ้ยนะ หมากตำแยเนาะ ตาจุกมันฟังอยู่บ่ บักห่านี่ก็เลย เมียมึงคือหมากตำแยนี่เด้ คุณฟึ่ง ผัวว่าเมียก็ขวางเลย โอ้ย อย่าเพิ่งป๋ามัน มันอยากได้ มันเอาคักๆ ก่อน ให้เซาซะก่อนเนาะ เห็นบ่ สมน้ำหน้ามึงบ่ มึงอย่าขวางหลายว่า มึงได้เฝ้าอยู่หั่นแหละ เอา ผูกติดกัน ดมอยู่หั่นบัดนี้ โอ้ย อีห่ามึง ด่ากลางอากาศอีก นั่นแหละ หลายคู่อยู่ดอก มานี่ มันตายใจเด้ มันมานำกันก็สบายใจตั๊ว มันบ่ได้ไปพาปากพะวง ผู้มาอยู่วัด เมียมา ผู้ผัวก็ มักพระบ่ แม่นว่าซั่น มันไปจั่งใดบ่ อยู่เนาะ แต่ผู้ผัวมา ผู้เมียก็ โอ้ มึงสิบ่บวชพระกูบ่เด้เนาะ มึงสิเอาตัวรอดแต่ผู้เดียวบ่ ว่าเด้บัดนี้เนาะ จั่งซั้นแหล้ว มันขัดขวางชวนกันมาเรื่อยๆ 3 ปีนี่ มันบ่มาก็ป๋าแม่งโลด จั่งว่า ให้โอกาสหลายโลด จั่งซั้นแหละ มันบ่แม่นคู่ แต่เป็นแบบนั้น ไม่ก็ถืกคู่มันพุ่งเลยเด้ เร็วเด้ เนาะ สมชาย เพราะมันบ่มาเนาะ บักห่ามันอยู่ไส มันมาอยู่นี่บ่ ลืมไปเข้ายาม บ่เห็นไหม เห็นแต่อีแวว นิสัยดีๆ เว้าม่วนๆ อีแวว มันซั่งมันอ้วนว่ะ สมชายก็นิสัยดีเด้ สองคนนี่นิสัยดี เว้าม่วนม่วน กูสิเอาไปตีคนก็ตีบ่เป็นแล้ว กูสิตีเองดอก ก็สิเป็นแนวนี้วะ สิให้ไปเป็นกาดว่าซั่น กาดอีหยังแนวนี้วะ บ่เอาดอก เอาไปเป็นพนักงานต้อนรับ บ่ดี ก็ความจริงของสัตว์โลกทั้งหลายก็อาศัยการสร้างครอบครัว การหาอยู่หากินเป็นเครื่องหนุนซึ่งกันและกัน ความรัก ความรัก ความใคร่ สัตว์ทั้งหลายมันตายในความรักความใคร่นี่เด้ แม่นบ่ล่ะ ที่เวียนว่ายตายเกิดมากที่สุดก็คือราคะนี่เด้ มากที่สุด ข้ามแล้วก็ผ่านได้ยากที่สุดเลย ที่มาเกิดนี่ ที่พวกเจ้ากล้าก็ได้ในการไปทำมาหากิน กลัวก็ได้ในการไปทำมาหากิน ก็เพราะเหตุแห่งความรักความใคร่นี่เด้ล่ะ มาอยู่สองตัวผัวเมียแล้ว มีลูกมีหลานมีเต้าแล้ว บางทีถืกเขารังแกข่มเหงสู้ได้อยู่ ห่วงบ่สู้ เอาล่ะ ย้านตกงานก็ได้ ย้านเป็นอันตราย หรือย้านบ่ได้เงินเดือน อันนั้นอันนี้ ไปเลี้ยงครอบครัวก็ได้ เห็นบ่ล่ะ นั่นแหละ มันสิเป็นจั่งซี้ กล้าก็ได้ กลัวก็ได้ เป็นจั่งซั้น บางอย่างมันติดตันอั้นตู้หมดหนทาง กล้าคือกล้าลักก็ได้ กล้าปล้นก็ได้ กล้าฆ่าเขาก็ได้ เห็นบ่ล่ะ นั่นแหละ ต้นมันอยู่นี่นี่เอง เห็นบ่ ต้นเหตุ แต่ส่วนมากมันสิเป็นความรักที่บ่มีรากลึกแห่งดวงตา หรือว่าขาดธรรมะเป็นเครื่องนำทาง ถ้ามันขาดธรรมะเป็นเครื่องนำทางแล้ว มันก็พากันเวียนว่ายตายเกิด ที่ในส่วนมากก็ไปทางอบายหลายกว่า ที่สิไปสวรรค์ด้วยกัน หรือมาเป็นมนุษย์ด้วยร่วมกันอีก ยากคือหยังเด้ ยาก บ่แม่นธรรมดา จั่งซั้นแหละ แต่คำว่ากรรมคือเจตนา เฮาใช้คำง่ายๆ ว่าสมรู้ร่วมคิดซึ่งกันและกันในการกระทำ นั่นแหละ กรรมแปลว่าเจตนา เจตนาคือการสมรู้ร่วมคิดซึ่งกันและกัน เวลาคุยปรึกษานั่นนี่กัน พอเกิดอารมณ์ร่วมกัน เอาแม่งโลดนะ ตีแม่งโลด ฆ่าแม่งโลดนะ ผัวกับเมียนี่ก็สนับสนุนกันจั่งซี้ นั่นแหละเอิ้นว่ากรรมร่วมกัน สมรู้ร่วมคิดซึ่งกันและกัน จั่งซั้น ถ้ามันบ่มีธรรมะแล้วมันสิไปทางต่ำ โผล่ขึ้นมาเป็นคนซากหนึ่ง ตกนรกลงไปก็แยกกันอยู่เด้ บัดนี้เศษแห่งกรรมอาจสิพอได้มีได้ใกล้กันอีก มาเกิดเป็นสัตว์เดรัจฉานนำกันเด้บัด บางทีก็เป็นสัตว์เดรัจฉานต่างสายพันธุ์เด้ ผู้หนึ่งเกิดเป็นควาย ผู้หนึ่งเกิดเป็นหมา ควายกับหมาถืกกันเด้ บางตัวเนาะ ไปนำกันอ่องล่องอ่องล่องเด้ หยอกกันหมากับควาย ตั้งแต่มันก็เคยเป็นหมู่เป็นพวก หรือเป็นญาติเป็นผัวเป็นเมียกันเด้ บางทีก็เป็นงัว บางทีอยู่คนละสายพันธุ์อีก แต่ว่าล่ะ ก็เรียกว่าสังเกตว่าสัตว์มันจะดีเนาะ จั่งซั้นล่ะ หมาไปกับงัวมั่ง ไปกับควายมั่ง นั่นแหละ บางทีก็ต่างสายพันธุ์โดยเป็นนก คือนกเอี้ยงนี่ล่ะ นกเอี้ยงเลี้ยงควายเฒ่า พออยู่ข้างนกเอี้ยงหัวโต เห็นบ่ครับ แต่สินจะทองได้ว่าเด่น หัวโตโตกิโล 5 บาท หัวกากา 5 บาทก็บ่เอาเนาะ นั่นแหละ บางทีนกก็เป็นตัวผู้มั่ง หรือเป็นตัวเมียมั่ง ตัวควายอาจจะเป็นตัวผู้หรือตัวเมียมั่ง นี่ไปจับ ไปรีดกินเหาให้กัน ไปเจาะทำความสะอาด เป็นเรื่องจริงเด้ บ่แม่นเรื่องเว้าเอาเล่นๆ เด้ พวกเจ้าเอ๋ย จั่งซั้นล่ะ ก็ติดตามสายพันธุ์โดยหมามั่ง หรืองัว หรือควาย หรือหมูมั่ง บัดนี้ตามสายพันธุ์โดยเป็ด โดยไก่มั่ง หมากับไก่ธรรมดาก็บ่ถืกกัน แต่ว่าถืกกันก็มี นั่นแหละ มันเคยเป็นคู่กันมาก่อน แต่เคยทำผิด สมรู้ร่วมคิดซึ่งกันและกัน กรรมมันก็เฮ็ดให้เป็นจั่งซั้น ฉะนั้นถ้าอยากเป็นคู่กันตลอดไปจนกว่าจะเข้านิพพาน พระเจ้าพาบุคคลที่รัก คนที่เฮาฮักที่สุด เข้าสู่ธรรมะ จั่งใดก็ซ่างมันสิประคองไปทางนี้ มันสิประคองไปตามเส้นตรงนี่แหละ ช้า แต่ว่าอยู่ในกรอบของทาง แล้วก็ หรือว่าเร็วก็ได้ ช้าก็ได้ เป็นซั่น แต่ละคู่ แต่ละคู่ที่เฮาเบิ่งมา พระนางอโนชา พระมหากัสสปะ พระกัสสปะ พระกาภิราณี แม้กระทั่งพ่อของพระพุทธเจ้าพร้อม กับแม่เพิ่นน่ะ แม่นบ่ล่ะ บ่แม่นแม่สิริมายาเด้ แม่นี่ ประชาวดีโคตมี เขามีบ้านคือกันตั๊ว แม่นบ่ล่ะ ส่วนแม่ อีแม่ใหญ่นั่นเอาไว้ซะก่อน เพิ่นถูกความดีหลอกลวง เอิ้นว่าสิริ ก็คือความดีอันสูงสุด ประเสริฐสุด มหามายาหลอกลวง หมายถึงตกหลอกคนแห่งมารยาแห่งความดี ว่ากูอยากใหญ่สุด กูอยากเก่งประเสริฐเลิศเลอที่สุด เลยอธิษฐานปรารถนาขอได้เป็นแม่พุทธเจ้าห้าพระองค์ ได้บ่ล่ะ เอิ้นสิริมหามายา สิริมหามายาโสภาพัณณวดี สรณีโสภา คือชื่อเพิ่น โสภาพัณณวดี สรณีโสภา ชื่อเพิ่นเต็มๆ ชื่อตัวนั้น แต่ว่าเป็นฉายาอันหนึ่ง เรียกว่าอันสิริมหามายา ความเป็นมาแนวนั้นก็ว่าเป็นแนวนั้น เฮานอกตำรานี่จักหน่อยซื่อๆ เพราะเฮาเป็นคนนอกตำรา แต่เป็นศิษย์ก็เป็นศิษย์นอกคอก บ่แม่นศิษย์ในคอกเนาะ จังซี่ เฮาจะนอกคอกอยู่ หลายผู้อยู่ดอก ประเภทนุ่งนิ่งนุ่งนิ่งกันมาอยู่เลย อาจจะเป็นคือพระสุทิน สุทินกับพระมาตุนาก็ได้ เอา เขาไปนำกันอยู่เด้ล่ะ ไปร่วมกับตาจุ้ยเนี่ย คือไผน้อ ผิดกันดีๆ นี่ แต่ว่าผิดกันห่วงกันเด้ เพราะนั้นว่าบ่มักสาวเฒ่าเอาเด็กน้อย ขี้มุกเกตว่า เนาะ อย่าลง ตะกี้นาฬิกากันเท้าแหม เอามาเกิดบ่กล้าใหญ่ ใช้นาฬิกาไปจีบสาว เราจะเอามือขวานี่ ต้วยจังซี่เด้ แล้วเราก็สิเฮ็ดจังซี่นะ เราเลยใส่นาฬิกาทางนี้ แต่นาฬิกากันเท้าเด้ สาวลง สาวลง เจ้าคิดจังได๋กับข้อยเด้ สาวลงก็ โอ้ เราก็บ่เว้าดอก กูสั่งมันคือมันขี้ว่าซั่น อย่าลงอยู่ดี เนาะ อย่าลง จังซั่นแหละ แหม อันนี้ก็เว้าความจริงให้ฟัง ผู้ใดบ่เชื่อถามเราเองเด้อ แม่นหรือบ่แม่นก็เลย แต่ว่าความจริงที่ยิ่งกว่าจริงเข้าไปอีก ลึกเข้าไปอีก ทุกคนมีความรักใคร่พอใจในราคะ ถ้าผู้ใดเห็นโทษของมัน ผู้นั้นก็เห็นทางแห่งการที่ทำตัวเองให้พ้น ต้องข่ม ต้องปลดปล่อย ต้องหลายๆ อย่างที่ตัวเอง ถ้ามันข่มบ่ได้ ถ้ามันทรมาน ก็บ่ต้องข่มมัน แต่ว่าก็ต้องสร้างประโยชน์อันอื่น ถ้ามันข่มตัวเองให้ได้ ฝืนตัวเองให้ได้ แต่ว่าความลึกเข้าไปทางในใจ เกิดความทรมานจนอึดอัด หรือเหมือนสิเป็นบ้าไปแล้ว หรือสิเฮ็ดแนวอื่น ไปเสพติดอันอื่นมาแทนตัวกามตัวนี้จังซี้ ถ้ามันเป็นจังซั่นได้ก็มักกันโลด แต่ว่าให้สร้างสาธารณประโยชน์ เข้าใจบ่ล่ะ คืออย่ากดมันเกินไป มันสิเป็นบ้า ให้ตั้งใจสร้างสิ่งที่เป็นสาธารณกุศลกับบุคคลที่เฮาฮัก มีหยังตามกัน ตามกัน แม้สิบ่ได้อยู่ด้วยกันก็ตาม มันอยู่คนละหม่อง มันยังมีล่ะ ความลึกๆ อยู่ในใจของไผของมัน แต่ว่าวัดถ้าเขาเฮ็ดอิหยัง ว่าสมมุติว่าวัดนั้นเฮ็ดนั่นเฮ็ดนี่ หรือเขาชักชวนชักจูงเป็นผู้อื่น เอา เฮ็ดบุญอันนั้นนี่ร่วมกันบ่ เฮ็ดนำเลย เฮ็ดนำเลยโลด มันก็เป็นการผ่อนคลายลงมา มันสิบ่เครียด มันสิบ่กดท่วง มันสิบ่ทุกข์ทรมาน อันหยังก็ได้ ขอให้ได้เฮ็ด นั่นแหละ บางทีมันบ่ได้อยู่ในฐานะเป็นคู่กันเด้ เพราะว่ากรรมมันบีบให้ออก เข้าใจล่ะ อกุศลกรรมบีบให้ออก มีความรักลึกๆ อยู่ในห่างๆ ผู้นี้ก็มีครอบครัว ผู้นี้ก็มีครอบครัว ไอ้ว่านี่ แต่ว่ามันมีความรักลึกๆ พอแต่เห็นผู้นั้นอยากเฮ็ดหยัง มันจะรวมกัน ฝ่ายหญิงอยากเฮ็ดทางนี้ ทางฝ่ายชายทางนี้ก็อยากเฮ็ดนำ นั่นแหละ มันก็โหยหาอยู่ทางในของมันเอง จังซั่น ปล่อยออก ปล่อยความกดท่วง ปล่อยความกดดัน ปล่อยความคับแค้นใจ ให้ได้เฮ็ดอยู่ใกล้ๆ ให้ได้เฮ็ดอยู่ อันนั้นก็ถือเป็นความพอใจ มีความสุขใจที่ได้ร่วม เดี๋ยวมันก็ดึงดูดมาเอง เพราะเจตนากับเจตนาก็มาหากันเอง จังซั่น เรียกว่า ธรรมะนี่บ่แม่นเรื่องที่บังคับนะ แต่ว่าเป็นเรื่องที่ต้องเข้าใจนำ แล้วก็เฮ็ดกับมันให้ถูกนะ โอ้ย อธิบายยากว่ะ เว้าบ่ออกหรอก บางอย่างมันบ่ออกมาให้เว้า อิหยังก็ซ่าง เฮาก็เดิน ก็ตั้งจุดไว้อย่างเดียวเลยว่า ไปนิพพานชาตินี้ ชาตินี้ ชาตินี้โลด แต่บ่ว่า ที่เพิ่นว่า จับนิพพานเป็นอารมณ์ คิดว่าชาตินี้เป็นชาติสุดท้ายโลดนะ มันสิถึงบ่ถึงก็ซ่าง ตั้งไว้ซะก่อน เลยว่าปรารถนาหรือหวังสูง มันก็ตกสูงอีกครับ ส่วนมากบ่มีผู้ใดสอนธรรมะ มาเว้าเรื่องความรักเด้เนาะ ว่าจั่งซี้ ว่าบ่ โอ้ย ก็ไปเบิ่งในพระพุทธเจ้าสอนนั่นล่ะ แม่นบ่ล่ะ เมื่อครั้งก่อนเธอได้เคยเป็นอันนั้นอันนี้กัน มาดึงให้เธอสึกก็มี แม่นบ่ล่ะ พระโมคคัลลากับพระนางอิหยัง ที่เป็นโสเภณีนั่นน่ะ นางอิจฉา นางอิหยังวะ นางแพทย์สยา แม่นบ่ วิมาลาเนาะ จำชื่อยาก แต่มันไงอันนี้ นางวิมาลากับพระโมคคัลลา โมคคัลลาบวช นางวิมาลานี่ก็มายั่วยวน นี่เป็นผัวเมียกันมาก่อนเด้ ตั้งแต่สุดท้ายเกิดความละองละอาย กลับไปคืนมา แต่ว่าสุดท้ายก็มาบวชนำกันอยู่ นี่แหละ มันอยู่แบบคับแค้นใจ มันบ่ได้แบบสุขมาเลย จึงบอกว่า นั่นแหละ ก็คือพระมหากัปปินะกับพระนางอโนชาเด้ อันนี้หวานแหววกันนุ่งนิ่งนุ่งนิ่งมาตลอด แต่คืออีแววกับสมชายนี่แหละ เนาะ แววเอาบ่ เอาแบบนั้นบ่ ลุงจะเอาแบบเทวทัต ก็พิมพ์มาในเมริกา ว่าพิมพ์มาในเมริกามันถืกโจรขาขาด มันไปเพื่อเนาะ เอ้ย เจ้าบอกหรอก สมาทาน